12시 방향을 바라보고 진행하도록 하겠습니다. 섹션 1 1, 2, 3 and 4 5, 6, 7, 8 섹션 2 1, 2 크로스 셔플 3 and 4 4분의 1 5, 6 크로스 셔플 7 and 8 섹션 3 1, 2, 3, 4 5 and 6, 7, 8 섹션 4 킥볼 크로스 1 and 2, 3, 4 세일러 5 and 6, 7, 8 다시 한번 12시 방향을 바라보고 풀 카운트로 진행합니다. 12시 방향에서 풀 카운트 준비 시작 1, 2, 3 and 4 5, 6, 7, 8 1, 2, 3 and 4 5, 6, 7 and 8 1, 2, 3, 4, 5 and 6, 7, 8 1 and 2, 3, 4, 5 and 6, 7 계속 1, 2, 3 and 4 5, 6, 7, 8 1, 2, 3 and 4 5, 6, 7 and 8 1, 2, 3, 4 5 and 6, 7, 8 1 and 2, 3, 4 5 and 6, 7, 8